教宗方濟各星期一與世長辭，終年88歲。佢嘅遺願提到希望安葬喺意大利羅馬嘅聖母大殿。聖母大殿係羅馬4座宗座聖殿之一，以歷史、宗教同藝術價值聞名。聖母大殿距離梵蒂岡大約4公里，歷史可以追溯到5世紀。相傳聖母瑪利亞曾經喺城下託夢俾當時嘅教宗，要喺落雪嘅地方修建教堂。後來當地真係落雪，所以聖母大殿又有聖母雪地殿之稱。雖然經歷多次改建，但聖母大殿係羅馬唯一保留原始早期基督教建築結構嘅大教堂。殿內有聖母瑪利亞同聖嬰耶穌嘅雕像，仲保存相信係嚟自伯利恆馬槽嘅聖物。目前合共有7位教宗被安葬喺聖母大殿入面。第一位係1227年逝世嘅教宗韓諾3世，最近一位係1669年逝世嘅克爾9世。除咗教宗之外，著名巴洛克雕塑家及建築家貝尼利亦都安葬喺呢一度。聖母大殿有螺旋樓梯，用佢個名命名，以作紀念。